목요일 날 뭐 뭐 좀 했으면 좋겠다 싶은 거 있어? 그럼 이제 좀 좋은 건 아니고. 20년 3월 32번부터 한번 보실까요? 자, 빠른 속도로 한번 더 봅시다. 무슨 내용이 있었는지. Nothing happens immediately, so in the beginning we cannot see any result from our practice. 즉각적으로 벌어지는 거 없다가 포인트죠, 그죠? Nothing happens immediately야, 그죠? 그래서 시작점에서 우리는 어떤 결과를 볼 수가 없어요. This is like the example of the man who tries to make fire by rubbing two sticks of wood together. 여기서부터 바로 예로 들어가는 거죠, 그죠? He says to himself, 혼잣말로 뭐라 그래? They say there's fire here. 여기에 불이 있다고 사람들이 얘기해. And 그리고 he begins rubbing energetically. 열정적으로 문지르지. He rubs on and on, but he's very impatient. Impatient 뭐야? 성말로, 그죠? 성급하죠. 마음이 조급해요. He wants to have that fire, but the fire doesn't come. 하지만 불이 나오지 않아. So 그래서 he gets discouraged and stops to rest. Stop resting 아니야. Stop to rest야. 그죠? 휴식을 취하기 위해서 멈추는 거죠. For a while. Then 그리고 he starts again. But the going is slow. 하지만 그 진행은, 여기서 going이라는 건 진행이죠. 진행 상황은 느려지고요. So he rests again. 또 휴식을 취하고요. By then, the heat has disappeared. 그때쯤이면 열은요, has disappeared야. 시험 문제로 is disappeared 이렇게 잘 나올 수 있다 그랬어요. 수동으로 나오면 안 돼요. Has disappeared야. 자동태이기 때문에 수동태 되면 안 돼요. 그때쯤이면 열은 사라져버렸죠. He didn't keep at it. Keep at it. 계속 그것을 할 수가 없어요. Long enough. 충분히 그렇게 오래 할 수가 없게 됩니다. He rubs and rubs until 언제까지? He gets tired and then he stops altogether. 그래서 싹 다 멈춰버리게 되죠. Not only is he tired. 자, 도치되는 부분. Not only 도치. 부정하고. 그가 지치게 될 뿐만 아니라 또한 he becomes. 그는 더욱더 discouraged. 낙담하게 됩니다. 자, not only but also로 갈 때 not only 다음에 is he tired 하고 여기서 도치 났지. 그 다음에 but also 갈 때 여기서도 주어 다시 한번 나와야 된다 그랬어요. 그냥 but becomes 하고 이렇게 들어가면 안 돼요. But also becomes 이렇게 들어가면 안 되고 주어가 꼭 들어가 줘야 돼요. 다시. 알았죠? not only로 도치시키면 뒤에서 주어가 아무리 주어가 같아도 병렬로 안 가고 다시 한번 써준다라는 거 기억해 주시고요. But he becomes more and more discouraged. Until 언제 직전까지? He gives up completely. 완전히 멈춰버릴 때까지요. There's no fire here. 그리고 여기는 불이 없어 라고 얘기하죠. Actually, 사실 he was doing the work. 그 일을 하긴 했어. 하지만 there wasn't enough heat to start the fire. Wasn't enough heat. 충분한 열이 없었다. 여기서 충분한 열이라는 건 무슨 뭘 의미하는 걸까? 비유적으로 충분한 노력인 거지. 그렇지. To start a fire. 여기서 start a fire. 여기서 fire라는 건 뭐야? 결과물이지. 어떤 결과물을 볼 만큼 충분히 노력을 하지 않았다라는 비유적인 표현으로 보실 수가 있겠어요. The fire was there all the time. 불은 항상 거기 있었던 거야. 즉 결과는 항상 그렇게 나오게 되어 있던 거야. 하지만 he didn't carry on. 그는 수행하지 않았던 거죠. To the end. 끝까지 수행하지 않은 것뿐이야. 알겠죠? 하고 노력을 끝까지 하는 것의 중요성을 얘기하는 거겠죠. 첫 문장에서도 어떤 것도 즉각적으로 벌어지진 않으니까 시작점에서 벌어지지 않으니까 끝까지 노력해야 된다. 지속적으로 끝까지. 요거에 대한 가장 비슷한 속담이 있으면 뭐가 있을까? Slow and steady wins the race. 이런 거랑 비슷하겠죠. 그죠? 천천히 꾸준히가 결국은 이긴다. 뭐 이런 거랑 연관이 있지 않을까 싶어요. 그 정도. 그 다음 33번으로 갈게요. Translating Academic Language into Academic이군요. Translating Academic Language into Every Language, Everyday Language can be an essential tool for you as a writer to clarify your ideas to yourself. 네 스스로에게 너의 생각을 명확히 하는 거야. Clarify 하는 아주 필수적인 중요한 게 뭐야? Everyday Language로 바꾸는 거야. 학업적인 문구를 갖다가 즉 한마디로 고급스럽고 전문적인 언어를 뭘로 바꾼다? 전문적인 언어를
일상의 언어로 바꾸는 것이 그 생각을 네 자신에게 명확히 하는 데 좋다. 즉 그 생각을 명확하게 네 머릿속에 가지는 데 좋다. For as writing theorists often not writing is 여기서 for는 무슨 뜻이지? 여기서 for 어떻게 살아났지? 왜냐하면 그렇지. 왜냐하면 글쓰기 이론가들이 종종 말하듯이 언급하듯이 writing is generally not a process. 이런 프로세스가 아니니까 in which 또는 한 단어로 where로 쓸 수 있겠죠? 거기서 we start with a fully formed idea. 완벽히 형성된 생각으로 시작하는 게 아니거든. In our head. Then we then simply transcribe. 우리가 단순히 생각이 잡혀지고 그 다음에 그냥 베껴 쓰는 게 아니란 말이야. In an unchanged state on the page. 그 페이지에다가 unstate change야. 변하지 않는 상태를 그냥 옮겨 적는 게 아니야. 이 글의 핵심은 unchanged가 아니라 change가 포인트가 되겠죠. On the contrary, 그와는 반대로 writing is more often a means of discovery. means가 뭔 뜻이라서 수단, 방법이라고 그랬죠. 발견의 수단이다. In which 그 안에서 we use the writing process를 사용하는 거야. to figure out, 알아내기 위해서 what our idea is. 어떤도 중요하죠. 간접 의문은 의주동이고요. 그 다음에 여기서 포인트는 우리의 생각이 무엇인지 우리도 명확하게 알고 있지 못하기 때문에 그 생각을 알아가는 과정이 바로 글쓰기다 라는 얘기야. 생각이 다 잡히고 글 쓰는 게 아니라 This is why. 그래서 writers are often surprised to find that what they end up with on the page, end up with, 결국 뭐뭐로 끝나게 되는 거죠. is quite different from, 꽤나 다르다는 거야. What they thought. What they thought. They thought이 끼어들어서 삽입됐어요. They thought it would be when they started. 그들이 시작할 때 그것이 무엇과 같이 될 것이라고 그들이 생각했던 것과 완전히 다르다는 것을 알고서 깜짝 놀라게 됩니다. 글을 처음 시작할 때와 글이 나중에 완성됐을 때 보면 작가 자신도 놀라게 된다. What we are trying to say here. 여기서 말하고자 하는 것은 is that everyday language는 is often crucial. 매우 중요하대요. Everyday language가 포인트죠. 역시 일상의 언어가 굉장히 중요하다는 거. For this discovery process에서 이런 discovery process은 무슨 discovery process야? 자신의 생각을 발견해가는, 자신의 생각이 무엇인지 구체화시켜가는 과정에서 굉장히 중요하다는 거죠. Translating your ideas into more common, 더욱더 common하고 simpler terms로 바꾸는 거야. 더욱더 common하고 simpler terms가 바로 everyday language죠. Everyday language로 바꾸는 것이 can help you figure out what your ideas really are. 그죠? What your ideas really are. As opposed to, 뭐하는 반대로? What you initially imagined they were. 역시 you imagined가 또 삽입돼 들어간 거야. 네가 초기에 상상했던, 그들이 그럴 거라고 상상했던 그것과는 반대로. 처음에 생각했던 것과는 반대로 이게 달라진다라는 얘기를 한 거죠. 되셨나요? 글쓰기 과정은 생각을 찾아가는 과정이다. 생각이 처음부터 잡히는 건 아니다. 그렇기 때문에 생각을 찾아가는 과정에서 중요한 게 바로 뭐다? Everyday language다. 오케이? 포인트 됐죠? 그 다음 34번이요. The growing field of genetics, 유전학의 점점 더 커지는 분야는요, is showing us what many scientists have suspected for years. 그게 뭐냐 하면 의구심을 가졌던 거야. 그게 뭐냐면 Foods can immediately influence the genetic blueprint 하고 나왔죠. 자, 유전학에서 발달하는 분야가 우리한테 보여주는 게 뭐라고? 과학자들이 의심했던 부분이야. 그게 바로 뭐야? 음식이 직접적인 영향을 바로 끼친다는 거야. This information helps us better understand that genes are under our control. 유전자가 바로 뭐다? 우리의 통제하에 있다는 거야. Something we must obey. 우리가 복종해야 될 것이 아니라 consider identical twins. 여기서부터 뭐야? 예문이 되겠죠. 일종의 예시가 되겠어요. 쌍둥이로 예시를 듭니다. 한마디로 핵심은 나온 거야. 음식이 즉각적으로 우리의 유전적 블루프린트의 청사진에 영향을 끼친다가 포인트야. 음식이. 자, identical twins를 생각해보래요. Both individuals are given the same gene. 같은 유전자를 가져. In midlife, 뭐야? 중년에 one twin은요, develops cancer. 암이 발달하고요. And the other, 나머지 하나는요, lives a long healthy life without cancer. 암에 걸리지 않고 건강하게 오래 살아요. A specific gene, 특정한 유전자가 instructed one twin to develop cancer. 자, 뭘 지침했어요? instruct 다음에 to 부정사죠. 한 쌍둥이한테는 to develop 하게끔, 캔서를 develop 하게끔 했지만 in the other, 나머지 한 사람 한 쌍둥이에게는 the same gene이 did not initiate, 발현시키지 않았어, 시작시키지 않았어, 그 질병을.
One possibility is that 한 가지 가능성이 뭐냐면 the healthy twin요 had a diet요 식단을 가졌던 거예요. 어떤 식단? That turned off요. Turned off. 뭔가를 좋게 하는 식단이 아니라 꺼버리는 식단이야. 뭐를? 그 암 유전자의 발현을 멈춰버리는 거죠. 그 암 유전자가 활성화되지 않게 하는 식단을 먹었던 거야. The same gene. 그 유전자는 어떤 유전자냐면 같은 유전자야. Instructed the other person에게는 to get sick. 아프게 했다는 거야. 암을 걸리게 했던 거죠. 한 쌍둥이한테는 암을 걸리게 했던 그 똑같은 유전자를 꺼버리는 식단이야. 그 유전자가 발현되지 않게. For many years. 수년 동안 scientists have recognized 인식해왔죠. Other environmental factors. 다른 요소들. Such as chemical toxin 같은 거야. Tobacco for example. 예를 들면 담배 같은. 이런 것들이 뭐한다? Can contribute. 기여할 수 있었대요. Cancer에. Through 뭘 통해서? Their actions on genes. 그들의 행동이야. 어디에 끼치는? 유전자에 끼치는. 그러니까 그 전까지는 뭐야? 이런 안 좋은 걸 하면 이게 유전자에 영향을 끼쳐서 암에 걸려요가 이전이었으면. 요번에 발견한 건 뭐라고? 이런 식단을 취하시면, 이런 음식을 드시면 그 유전자를 꺼버려요. 그 유전자가 발현되지 않게 해서 암에 안 걸려요가 되는 거지. 이해가죠? 어. 암에 걸리게 하는 화학물질이 아니라 이거는 예전 연구고 요번에 나온 연구는 음식을 통해서 그 유전자가 발현되지 않게끔 그 똑같은 암이 걸릴 수 있는 유전자가 되는 거예요. 뭐가? 맞아. 수년 동안 과학자들은 인식해 온 거예요. 다른 환경적 요소들, 그게 바로 화학적 독성 같은 거, 담배 같은 거 이런 것들이 기여했다고 암에. 이거는 그러니까 그 전까지 그렇게 생각해 온 거야. 그리고 이건 맞는 거야. 그 전까지의 생각은 이랬고, 그것도 맞는 거고. 그지만 이번에 나온 거는 그 개념, 마지막 문장 한번 볼게요. The notion that food has a specific influence on gene expression. Gene expression이 바로 유전자 발현이라고 그랬죠? 유전자 발현에 끼치는 그 개념이 is relatively new. 상대적으로 새로운 개념이다. 이렇게 나온 거야. 이게 요즘에 나온 다른 개념이다. 라는 거야. 알겠죠? 그래서 요즘에 이 얘기 전에 안 했나? 그래서 요즘에는 항상 어떻게 보면 생각이 그렇게 되는 거야. 내가 이걸 원해. 그럼 내가 여기에다가 집중하는 게 아니라 이거를 원하였을 때 해서는 안 되는 것에다가 집중해서 그걸 안 하려고 하는 거지. 그러면서 그것을 얻는 거야. 그런 식으로 생각이 바뀌어가는 거지. 일종의. 마찬가지인 거야. 이런 것도. 암에 걸리게 하는 게 무엇일까가 포인트가 아니라 암에 걸리지 않게 하는 것은 무엇일까? 암에 걸릴 수 있는 유전자를 활성화되지 않게 만드는 게 뭘까? 그게 식단이다. 건강 식단이다. 라고 얘기하는 게 최근 연구 결과다. 이런 얘기야. 됐어요? 오케이? 응. 그러니까 요거는 예전 생각. 요거는 요것도 틀린 얘기가 아니야. 수년 동안 과학자들은 인식해왔다. 환경적 요소가 유전자를 발현시키는 거. 이거는 예전의 거. 그 다음에 식단이 유전자의 발현을 멈추게 하는 거는 최근 연구. 다음 36번. Habits create the foundation for mastery. 습관이 뭘 만들어내요? Mastery의 foundation이야. Mastery는 뭐라 했어? Expertise라고 했죠? 전문 지식, 전문적 지식의 근간을 만들어내는 전문적 기술이라고 해야 되고요. 전문적 기술에 대한 근간을 마련하는 게 습관이다. 포인트는 습관이겠죠? In chess에서 it is only after the basic movements of the pieces 이건 말을 얘기하죠. 말의 움직임. 이것이 have come automatic. Automatic 해진대요. That a player can focus on the next level of the game. 자, 이거는 it is only after, 이거 강조구문이었지. It is only after the basic movement of the pieces have become automatic이 되고 나서다. 뭐가? 플레이어가 집중할 수 있는 것. 다음번 게임의 움직임. 그죠? 다음번 그 움직임을 갖다가 집중할 수 있는 건 바로 뭐다? 그 말이 어떻게 움직이는지, 기본적으로 어떻게 움직이는지를 딱 알고 난 뒤다. 이 포인트야. 강조구문. 여기는 강조구문 중요합니다. 어법상으로는 강조구문이 중요하고요. 그래서 말이 그러면 여기서 뭐야? 말이 움직이는 것을 갖다가 그 말들의 움직임이 자동적으로 되게끔 하는 거. 이게 바로 뭐야? 습관인 거지.
그런 얘기인 거죠. Each chunk of information, 각각의 정보 덩어리는요, that is memorized, 암기된, 이것이 opens up the mental space, 새로운 mental space를 열어줘요. For more effortful thinking, 더욱더 노력을 기울여야 되는 생각 쪽으로 공간을 늘려줘요. 그렇죠? This is true for, 이것은 똑같이 마찬가지로 적용됩니다. 이것도 잘 쓴다고 했죠? This is true for, this applies to, 그렇죠? This applies to anything you attempt. 네가 시도하는 그 어떤 것에도 다 적용이 되는 거예요. 공부도 마찬가지죠. 여러분들이 구문 분석 이런 것들, 이런 것들 그리고 기본적인 단어 이런 것들이 머릿속에 있을 때 바로 글을 읽으면서 빨리빨리 단어 뜻과 구문 분석이 타닥 되면서 글의 흐름을 파악할 수 있는 거야. 그게 안 되면 한 문장 한 문장 해석하느라 바빠갖고 글의 전체 흐름을 자꾸 놓쳐버리게 되는 거지. 알겠죠? 그래서 혹시라도 구문 분석이 잘 안 되고 단어가 여러분들이 부족한 것들 이런 것들 그래서 한 문장 계속해서 설명하고 꼼꼼히 봐준 게 여태까지 수업을 해왔던 거고 요번 주는 뭐 하고 있는 거야 그래서 그걸 니네들이 충실히 공부를 했고 어느 정도 단어들하고 다 배경이 됐으니까 그죠? 내용도 어느 정도 파악이 됐으니까 글의 전체적인 흐름을 보려고 지금 하고 있는 거죠. When you know the simple movement so well that, so that 구문이죠. 네가 그 간단한 움직임, 말의 움직임을 너무나 잘 이해하고 있어서, 있을 때, 그래서 네가 뭐 할 수 있어? You can perform them without thinking. 아무 생각 없이 그것들을 수행할 수 있을 때, 얘는 이렇게 가는 거고, 얘는 이렇게 가고, 당연히 이렇게 갈 수 있다는 것을 수행할 수 있을 때, you are free to, 너는 자유롭게 pay attention to, 어디에 관심을 가지게 돼? More advanced details. 더욱더 진보된 어떤 세부 사항들에 집중하게 돼요. More effortful thinking이죠. 더 생각, 노력해야 되는 생각. Advanced detail 이런 데 집중할 수 있게 돼요. In this way 이런 식으로 습관들은요. are the backbone이 돼요. backbone이야. 습관이 바로 뭐다? backbone이야. of any pursuit of excellence. 어떤 뛰어남의 추구에 있어서 뛰어남의 추구가 바로 effortful thinking이고 advanced detail이고 이게 mastery의 foundation이 되는 거죠. mastery가 되는 거죠. mastery가 바로 pursuit of excellence가 되는 거고 백본이 바로 이 habit이 이것의 초석이 되는 겁니다. 그죠? However, 그러나 the benefits of habits 습관의 이런 이점들은 come at a cost 뭐야? 대가도 함께 따라온다. 그럼 이제부터 습관이 여태까지 좋은 얘기했으면 이제부터 습관의 안 좋은 얘기로 갑니다. However, at first 첫째 each repetition 각각의 반복은요 발달시켜요. fluency 뭐야? 유창함과 스피드, 속도와 기술을 발전시켜요. 여기까지는 좋은 거죠. 하지만 then, 그때 as a habit becomes automatic, 그 습관이 자동적이 될 때 you become less sensitive야. 포인트가 뭐야? 덜 민감해지는 거야. 피드백에 덜 민감해지는 게 단점인 거야. 습관이 되면서 피드백에 덜 민감해져. You fail into mindless repetition. 너는 그래서 fall into죠. You fall into. 너는 결국 어디로 빠지게 되냐면 mindless repetition이야. 아무 생각 없는 반복으로 들어가. 그러니까 습관이 되면 생각 없이도 노력 없이도 그냥 쭉 반복할 수 있단 말이야. 그러면 그 나머지 이 정신적인 mental space가 여분이 생겼잖아. 그거를 더 노력해서 더 다른 생각을 해야 되는데 그게 안 들어가고 그냥 반복적인 습관으로 끝나버린다. 이해가죠? It becomes easier to let mistakes slide. 그래서 뭐야? 실수가 옆으로 빠져나가게끔 하는 게 더 쉬워져요. 이 뒤에 가져진 줘. 실수가 옆으로 빠져나간다. 즉 한마디로 실수가 그냥 생기는 거야 자꾸. 실수가 옆으로 빠져나간다는 것은 실수가 나도 모르게 생기는 거죠. 이런 것이 더 쉬워져요. When you can do it good enough automatically. 충분히 잘 자동적으로 네가 할 수 있을 때 you stop thinking about how to do it better. 뭐야? 네가 자동적으로 충분히 잘하게 될 때 너는 생각하는 걸 멈춰버린단 말이야. 어떻게 하면 how to do it better, 더 잘하는 방법에 대해서 고민을 해야 되는데 그것을 안 하고 멈춰버리는 거야. 알았죠? 그러니까 욕심을 덜 내는 거죠. 자동적이 됨으로써 더 이상 생각을 안 함으로써 더 발전하지 못하고 거기서 침체가 되는 거야. 이게 바로 피드백에 덜 민감하다라고 얘기를 했고요. 이게 단점인 거죠. 해빗의 단점인 거죠. 오케이? 헤빗은 일종의 루틴이라고 보시면 되고요. 자, 이 얘기도 내가 자주 하던 얘기인데 루틴이라는 것은 자 루틴이라는 건 뭐야? 우리가 살아가면서 굉장히 중요한 우선순위가 되게 중요해. 네가 살면서 항상 중요한 건 우선순위야. 타이밍이야, 타이밍. 그럼 내가 우선적으로 뭘 해야 되는가? 이 순서가 되게 중요한 거거든. 그래서
항상 매일매일 내가 해야 될 중에서 제일 중요한 것을 루틴으로 우리가 잡아놓는 거예요. 그래서 화목토에는 화목에는 영어학원과 월수에는 뭐 수학학원과 왜? 공부하는 학생으로서 니네가 제일 중요한 게 공부하는 거니까 그 루틴을 깨지 않게끔 그걸 정해놓는 거야. 그걸 빠뜨리지 않고 꾸준히 하는 게 되게 중요하기 때문에 그걸 하는 거야. 근데 그 루틴이 돼버리니까 뭐야? 그냥 가방 들고 학원 왔다 갔다 하면 그냥 공부했다고 착각하는 거지. 아무 생각 없이. 똑같은 얘기야. 갖고 그 루틴대로 하면서 여러분들은 아 오늘은 수학하는 날이야. 그럼 당연히 수학하고 가고 수학 열심히 하고 더 심오한 생각을 하고 더 깊이 있는 문제를 풀려고 하고 해야 되는데 그걸 잊어버리고 왔다 갔다 함으로써 어 나 오늘 수학 공부했어 라고 착각하고 끝나는 거랑 같은 얘기인 거지. 알겠어요? 자, 그 다음 37번 갈게요. Regardless of, 뭐에 상관없이죠. 뭐에 상관없이 whether the people existing after agriculture. 자, exist는 항상 자동사기 때문에 ing로 수식한다 그랬어요. 농업 후에 존재하던 사람들이야. 이 사람들이 were happier. 더 행복한가와 상관없이, 더 건강한가와 상관없이, 또는 둘 다 아니다와 상관없이 it is undeniable that 이것은 부인할 수 없다. 이건 명확하다. 뭐야? There were more of them. 그 이상이 존재한다. 이 그 이상이라는 게 뭘까? Agriculture both supports and requires more people to grow. 여기서 them이라는 건 인구수를 얘기했네요. 그죠? 그때 내용 생각나죠? 농업은 both supports, 지지했고 또 필요로 했어. 더 많은 사람을. 뭐 하도록? To grow the crop. 농작물을 재배하기 위해서. The sustain them. 그들을 지탱할 만한. 그들을 지탱하고 먹여 살리기 위해서. Estimates vary. 그 추정값은, 추측값은, 추정되는 값은 다양하지만 물론 여기서 estimation 것은 인구수가 얼마만큼인지 뭐 이런 건 다양하지만 evidence points to 하면 증거가 지적한다는 건 뭐라고? 이것은 분명합니다. An increase. 증가가 있었던 건 분명해요. In the human population. From 1 to 5 million people worldwide에서 to 어디로? From A to B, a few hundred million으로. Once agriculture, 일단 agriculture가 뭐하고 나서 had become established. 아이고. 농업이 일단 설립, 뭐야, established, 확립이 되고 나서. 농업이 일단 확립되고 나서는 무조건 인구는 증가했다는 것을 자명하는 거야. And a large population은요, doesn't just mean, not just 뭐라고? 뭐뭐 뿐만 아니라요. 단지 의미하지 않았다가 아니라 뭘 의미하는 것뿐만 아니라 증가뿐만 아니라 사이즈 of everything 모든 것의 사이즈의 증가뿐만 아니라 like bearing, buying a bigger box of cereal for a large family 그뿐만 아니라 it brings quantitative change도 가져왔다. qualitative죠. qualitative change 질적 변화도 가져왔다. 즉 사이즈는 양적 변화. 양적 변화뿐만 아니라 질적 변화도 가져왔다. In the way people live 사람들이 사는 방식에서 예를 들자면 more people means more kinds of diseases 더 많은 질병을 의미했고 particular event 특히나 언제 those people이 아이고 왜 이러니 those people이 아 sedentary 할 때 sedentary라는 건 뭐야? 정지되어 있는 움직임이 없는 그죠? 모바일의 반대말이야. The groups of people 그 사람들은요 can also store food 음식을 저장할 수 있었죠 for long period which creates 그것이 만들어내요. 음식을 저장할 수 있는 것은 또 뭘 만들어내? A society를 만들어내요. With haves and have nots 그죠? 가진 자와 가지지 못한 자들의 사회를 만들어냅니다. 하고 끝이야. 이제부터는 이 뒤에는 이제 무슨 얘기가 나오겠어? 이 뒤에는 이제 뭐 그 빈부의 격차라든가 사회 문제라든가 그죠? 이런 얘기로 이어질 수 있겠죠. 농업화 이후로. 근데 여기까지 해서 그냥 끝난 거야. 결국은 그냥 농업 이후에 농업이 발달된 이후 그때부터 인구수 증가하고 그래서 양적 변화 생기고 그 다음에 뭐야? 그뿐만 아니라 질적 변화까지 일어났다. 삶의 질에서의 변화가 있었다. 끝! 네. 마지막 문장에 those groups of people은 정착해 있는 사람들 그렇지. those groups of people 그 농업을 하던 그 우리 농업을 짓는 그 사람들의 우리 부족이라고 보면 돼요. 그 사람들의 무리들은 can also stop. 그렇지? 농업으로 농업을 통해서 많이 물건들을 생산 아니 식량들을 생산하니까 그것들을 저장하게 되고. 그래서 그 식량을 가진 자와 가지지 못한 자로 나뉘게 되는 거지. 오늘날로 하면 그게 돈이 되는 거고. 됐어요? 그다음 38번이요. The boundary between uniquely human creativity and machine capabilities continues to change. 그 경계가 중요한 건 뭐야? 경계가. 독특하게 인간적인 창의성과 기계의 능력 이 두 개 사이의
경계가 변하고 있다. 여기서 변한다는 것은 무너진다는 얘기인가요? Returning to the game of chess로 돌아가 보면 또 체스 얘기가 또 나와요. Back in 1956, 13-year-old child가 프라디지, 이 천재소년이죠. 얘가 made a pair of remarkably creative moves. 여기서 move는 말의 움직임을 얘기죠. Against Grandmaster Donald Byron이라는 사람에 맞서서 엄청 획기적인 말의 위치를 딱 이렇게 놨죠. First sacrificed his knight. 처음에는요, 그는 그의 나이트를 희생시켰어요. Seemingly for, 겉보기에는 for no gain. 어떤 것도 얻는 게 없어 보이죠. 분사구문 형태야. 동사가 없어요. And then, 그리고 exposed. 그리고 나서 노출시켰죠. 그의 퀸을요. To capture. 잡도록, 잡히도록. On the surface, 표면적으로 보면 these moves는요 seemed insane. 뭐야? 정신 나가 보이지만 but several moves later, 몇 번 더 말이 움직이고 나니까 Fisher는 used these moves, 이 moves를, 이 움직임들을 사용했던 거야. To win the game, 게임을 이기는데. 그러니까 내가 말이, 내가 손해를 막 보고 있는 거지. 겉으로 보기에는 손해를 막 보고 있는 것 같고 얘 이러다가 망하는데, 죽는데? 라고 했는데 오히려 그걸로 이겨버리는 거죠. His creativity, 그의 이런 창조성은 was praised, 칭송되어졌죠. At the time, 그 당시에 as the mark of genius, 천재의 표시로. 그러나 오늘날 if you program that same position, 그 똑같은 그런 포지션을 갖다가 프로그램하면 into an ordinary chess program에다가 그러면 이를 immediately, 그것은 즉각적으로 suggest, 제안할 것 같다. exact moves를 that, 그 똑같은 moves가 뭐냐 하면 대시야, 여기 피셔가 했던 그 움직임과 똑같은 움직임을 만들어낼 거야. 그죠? It's not because, 그것은 뭐 때문이 아니라 the computer has memorized the Fisher Byron game을 암기해서가 아니라 rather 오히려 because it searches far enough ahead, 훨씬 더 멀리까지 검색했기 때문이야. To see, 그래서 봤기 때문이야. 뭐를? These moves가 really do pay off. Pay off가 뭔 뜻이라고? 득이 되다, 이득이 되다. 정말로 이득이 되다. Pay off 또는 works 이런 걸로 바꿔서 되죠. Work, 효과가 있다, 득이 되다. 이런 표현으로 바꿨을 수 있겠고요. 그러니까 결국은 체스 프로그램을 갖다가 체스 프로그램에다가 똑같이 이런 것을 갖다가 이런 식으로 움직일 수 있게 프로그램만 해놓으면 얘가 할 수 있다. 즉 그래서 경계가 무너지고 있다. 변한다는 것은 경계가 무너지고 있다. 기계적인 능력과 인간의 창의성이 무너지고 있다. 그렇죠? 나중에 진짜 기계가 창의성까지 대신하면 무섭지 않냐? 우리 뭐 하냐? 못하게 설정해야 되죠. 어? 못하게 설정하면 되잖아요. 못하게 설정을 하면 되는데 얘네가 어느 정도의 창의성을 가지기 시작하면 스스로 생각하는 능력이 생겨버리기 시작하면 터미네이터처럼 진짜로 그 전에 없애면 되잖아요. 그 데이터를. 그러니까 그게 이제 그게 우리가 가지는 시나리오이긴 한데 꺼야 될 타이밍을 놓쳐버리거나 그럴 수도 있잖아. 인간이니까 또 실수를 하고. 난 그런 게 걱정이다. 물론 인간이 문명이 거기에 대해서 장치는 하겠지만 그 타이밍을 놓친다거나 그걸 극복하는 능력까지 기계가 가진다면 뭐 이런 거 너무 영을 많이 받냐? 그런 게 문제가 되죠 사실. 그래서 중요한 거는 기계들이 인간의 능력을 많이 가질 수 있기 때문에 그래서 앞으로 세상은 여러분들은 일 안 하고도 충분히 먹고 살 수 있는 세상이 될 수도 있을 거예요. 왜? 여태까지 인간이 일을 해서 돈을 벌고 먹고 살았던 것들을 다 기계가 해주고 사람은 놀아도 생산성은 높아질 테니까. 그러면 인간은 생각조차 안 해도 되는 상황이 오지 않을까. 그런 문제는 뭐가 생겨? 그 부의 재분배의 문제가 생기죠. 내가 놀고 있는데 다 놀고 있잖아. 근데 누구는 얼마만큼 먹고 살게 해주고 누구는 얼마만큼 부의 재분배의 문제가 생겨. 그래서 결국은 뭐가 중요해져요? 다시 윤리가 중요해져. 도덕성. 그래서 정치인들은 도덕적인 사람이 정치를 하고 이런 것들을 할 수 있는 사람이 와야 돼요. 그래서 청문회나 뭐 이런 것들은 항상 정치 부분을 저희 도덕성을 자꾸 따지게 되죠. 그리고 결국은 세상이 복잡해지면 복잡해질수록 또 다시 근본적인 걸로 가요. 그래서 가장 중요한 거는 도덕성이다, 정치 윤리성이다, 뭐 이런 것들. 뭐 이런 얘기들이 계속 나오는 얘기예요. 내가 하는 얘기가 아니라. 자, 39번. Of all the medical achievements, of를 시작하면 어떻게 사는다 그랬죠? 중에서 모든 의료적인 업적들 중에서 of 1960s에 the most widely known was
most widely known이 주어가 아니죠. 그죠? 그죠? 잘 알려진 것이었다. 뭐가? Was the first heart transplant가 performed by 누구의 예수 수행에서? South African surgeon Christian Barnard에 의해서 1967년에 수행된 바로 그 심장 이식 수술이었다. The patient's death 18 days later. 그 환자의 18일 후에 죽음조차도 did not weaken, 약화시키지 못했어. The spirit, 그 영, 정신을. Of those, 어떤 사람들이야? Welcome a new era of medicine. 그 의학의 새로운 시대. 바로 의학의 새로운 시대가 뭐야? 심장 이식을 할 수 있다는 거. 심장이 망가진 사람도 살릴 수 있다는 그런 시대를 환하게 반기는 그런 사람들의 영혼, 정신을 약화시킬 수는 없었다. 이 얘기 무슨 얘기인지 생각나요? 뭐에 관한 거였죠? 이거 다음에 respirator가 나오죠? respirator가 뭐였죠? 인공호흡기가 나오고 인공호흡기 덕분에 이게 가능해졌고 그래서 결국 뭘로 가는 거죠? 이 내용이 뭐였죠? 새로, 죽음의 새로운 기. 그치? 죽음을 어디까지 인정할 거냐? 어디까지의 상황에서 죽었다고 판단할 거냐? 이 얘기가 결론적으로 갔죠. 그랬어요. The ability to perform heart transplants. 그 능력은요, was linked to 뭐랑 연관이 있냐면요, the development of respirators. 그죠? 이 인공호흡기의 발달과 연관이 있었죠. Which 그리고 그 인공호흡기는요, had been introduced to hospitals in the 1950s. 1950년대에 병원으로 도입됐고요. Respirators는요, could save many lives. 많은 생명을 구할 수 있었지만, but not all those. 그런 사람들 다 구할 수 있었던 건 아니야. 그 사람들 다가 누구야? Whose heart? 소위가 관계되면서 그 사람들의 심장이 kept beating, 계속해서 뛰죠. Ever recovered. 근데 이런 사람들이 결코 recovered any other significant function. 어떤 다른 중요한 기능들을 회복시키지는 못했던 사람들이야. 심장은 뛰는데 다른 팔, 다리, 사지나 뭐 다른 부분의 기능들을 회복시키지는 못했던 그런 사람들이죠. 모든 그런 사람들이 다 회복했던 건 아니에요. In some cases, 어떤 경우에는요, their brains, 그들의 뇌가 had ceased, 완전히 멈춰버리기까지 해서 to function altogether, 완전히 뇌가 기능하는 걸 멈춰버리기까지 했다고요. The realization that, 그래서 그 깨달음, 어떤 깨달음이야? Such patients, 그런 환자들은 could be a source of organs야. 기관의 근원이 될 수 있다. 그죠? 그 장기를 기증할 수 있는 그 근원이 될 수 있다라는 그 깨달음이 for transplantation 그러한 이식을 위한 장기 기증의 근원 원천이 될 수 있다라는 그 깨달음이 그걸 인식한 것이 뭘 이끌었다? led to the setting up of the Harvard Brain Death Committee를 만들어내게 했고 and to lead to로 걸리죠 led to야. 그래서 어디로 이끌어? Its recommendation that 그것의 권고사항 어떤 권고사항이야? The absence of all discernible central nerve system activity야. Discernible 뭐죠? 구분되는 뚜렷한 그러한 중추신경계의 활동의 부재야. 중추신경계가 멈춰버리는 것이 should be a new criterion 새로운 기준이 된 거죠. Death의 사망의 새로운 기준이 되는 거죠. The recommendation, 그래서 그 추천, 권고는요, has since 그 이래로 been adopted, 채택되어져 왔고요. With some modifications, 약간의 수정과 함께, 그러니까 약간씩은 수정되면서 여기까지 계속 채택되어 왔어요. Almost everywhere, 거의 모든 곳에서요. 그죠? 그래서 심장 이식 수술이 처음 성공하고 나서 사실 18일 만에 그 환자는 죽었지만 그럼에도 불구하고 그 기술을 버릴 수가 없어서 새로운 상황에 대한 기준까지 만들어졌다라는 얘기가 되겠어요. 그다음 마지막 40번인가요? Some natural resource rich developing countries들은요. 어떤 천연 자원이 풍부한 개발 도상국들은요. tend to create 만들어내는 경향이 있어요. on excessive dependency야. 과도한 의존을 한대요. 어디에? 그들의 natural resources에. 그것이 그래서 generate 뭘 만들어내요? a lower productive diversification이야. 더 낮은 생산적인 다양화를 만들어내고 그래서 더 낮은 성장률을 가져와요. 자원이 많은 게 결국은 안 좋게 되는 거죠. Resource abundance, abundance 중요한 단어죠. 풍부함. Resource abundance는요, in itself, 그 자체로는요, need not do any harm. 어떤 해도 끼칠 필요가 없습니다. 전혀 끼치지 않아요. Many countries have abundant natural resources. 많은 국가들은요, 풍부한 자원을 갖고 있고요. And have managed to, 그리고 어떻게든 outgrow 했어요. 그것을 능가했어요. 능가해서 커졌죠. 그들의 의존성을. 그것에 대한 의존성. 댐이 누구야? 댐은 natural resources죠.
내추럴 리소시스에 대한 의존성을 능가해서 갔단 말이야. 어떻게 물었어? Diversifying, 다양화시키므로써 그들의 이코노믹 액티비티를, 경제활동을 다양하게 함으로써. 우리 땅에서 기름이 펑펑펑 나온다고 해서 그 기름 팔아먹을 생각만 하면 다양성이 없어진 거지. 경제활동의 다양성이 없어. 기름 파는 것밖에 없단 말이야. 그래서 결국은 뭐야? 경제성장이 느려지고 발전을 못해요. 근데 그런 천연자원이 있는 나라도, 기름이 펑펑 나오는 나라도 이걸로만 하지 않고 다른 것들을 또 개발했단 말이야. 그런 애들. Diversifying their economic activity. 이렇게 함으로써 그들의 의존성을 능가했단 말이야. That is the case of Canada. 그게 바로 캐나다의 경우고, 오스트레일리아의 경우고, US의 경우야. To name the most important ones. 가장 중요한 몇 개국 얘기하자면. 하지만 some developing countries는요, are trapped in, 갇혀버렸단 말이에요. 어디? 그들의 dependence, 의존성에 갇혀버린 거죠. On their large natural resources. 그래서 they suffer from, 그들은 뭘로 고통받아요? A series of problems. 일련의 문제들로 고통을 받아요. Since a heavy dependence on natural capital tends to, since, because의 뜻이죠. 왜? 엄청난 의존이, 어디에? 천연 자원이죠. 천연 자원. 여기서 캐피탈은 자본이라는 것은, 여기서는 natural resources라고 보면 돼요. 천연 자본에 대한 그런 의존성이 tend to exclude, 뭐야? 뭐 하는 경향이 있어서? exclude, 배제시키는 경향이 있어요. 빼, 뭐를? other types of capital, 다른 자본, 즉 두뇌 자본이라든가, 그죠? 다른 기술력, 이런 것들 다 배제시키는 경향이 있었기 때문이야. And thereby, 그에 따라 interfere with, 뭐야? 방해하게 되는 거지. economic growth를 방해하게 되는 거죠. 됐어요? 네, 어렵지 않았죠? 다 잡혀 있죠? 흐름들 다 잡혀 있을 거고, 그래서 흐름들 다 잡혀 있을 거고, 그래서 내가 지금 최종적으로 만들고 있는 것들은 계속 주는 거는 그 동의어들. 동의어들이 다른 것들에서 많이 못 봤을 테니까 동의어들을 최종적으로 한 번씩 더 점검하라고 내가 그 부분 만들고 있는 거고요. 이만큼 만들려면 한 두 시간 걸리는 거야. 동의어들. 그 문맥에서 들어갈 것들을 생각하고 이 단어랑 연결돼, 그럼 이 단어는 또 어떤 거랑 연결돼, 이게 검색을 얼마나 많이 했냐면, 그렇게 해서 동의어 위주로 내가 좀 해주고, 그 와중에 몇 가지 중요한 표현들이 있으면 이게 좀 몇 개 문제를 만들고 있는 거예요. 낭만주의 문제들은 또 여러 번 봤으니까 여러 번 봐서 알겠죠? 문법이나 계속 겹치는 문제들 많지? 여러 번 봤잖아. 데일리도 계속 했고. 그래서 그런 부분에 문제가 없을 거라고 생각이 들고요. 그래서 최종적으로 변형 문제 또 내가 준비해주면 그거 보시면 됩니다. 자, 한 10분 정도 다시 복습하세요. 복습할 거 복습하고, 아까 하던 거 빠진 부분 있으면 하시고, 질문할 거 하시고. 감정들이, 부적절함에 대한 감정이 have been suggested. 자, 제안이 왔어요. 뭐라고? To contribute, 기여한다고. 이때 contribute to의 to가 전치사라고. 전치사가 나면 동명사가 나오거든요. 그래서 이게 become 동명사. 되는 거야. fixated with, 어디에 그 집착하게 되는 거야. 근데 누가 집착해? I. 이게 동명사. 하고 기여해요. 뭘 기여하냐면 집착하는 것이고요. 근데 누가 집착하는지를 나타내서 아이들과 아이들이 집착하게 되는데 기와. 그래서 오케이. 요추가 전시사라는 건 그렇게 보는데 너무 여기 집중적으로 그렇게 볼 필요는 없고, 일단 컨트리뷰트 전시사고 children 다음에 이 becoming이 중요하다. 아이들과 이걸 to become이나 이렇게 쓰면 안 돼요. 그치? 이거는 조동사. 조동사예요. 니드는 뭐뭐 할 필요가 있다라는 니드는 일반 동사로도 쓰이고 조동사로도 쓰여요. 그래서 니드는 보통 할 필요가 없다라는 not이 붙을 때, not이 붙을 때 특히 조동사처럼 많이 쓰여요. 자꾸 need not do 이렇게 써요. 그래서 여기가 아무리 3인칭 단수가 나오더라도, 3인칭 단수가 나오더라도 여기는 S가 붙으면 안 돼요. 이 자체가 조동사기 때문에. can이나 will과 같은 조동사기 때문에 S가 붙지 않는다는 거 그렇게 보시면 되겠고요.
그래갖고 need not이 있고요. 또 하나가 뭐가 있어? don't need to도 있죠. don't need to do 이런 형태가 있어요. 이런 형태가 있는데 부정으로 가면 이런 형태가 있고 이런 형태가 있고 두 가지 형태가 있는 거예요. 근데 부정으로 갈 때는 보통 조동사체 어휘해서 이렇게 쓸 때가 많아요. 그러면 이거 한번 볼까요? 안 돼. 됐어. 자, 키 Did not have he did not have come here. He didn't need to come here. 이런 문장. 위에 거랑 밑에 거랑 어떤 게 맞아? 어떻게 맞지? 위에 거. 미안해. 같은 거 아니야. 둘 다 맞아요. 둘 다 맞는데 자 뜻의 차이가 생긴 거야. 닌 나 조동사지. 조동사의 과거는 내가 어떻게 쓴다 그랬어? 조동사 다음에 해 앞에 쓴다 그랬지. 그러니까 과거가 되는 거야 이게. 그럼 여기는 didn't need to니까 할 필요 없다. 이거 과거지. 그러니까 둘 다 과거야. 그래서 그는 여기 올 필요가 없었어요. 이거는 그든 여기 올 필요가 없었어요. 둘 다 똑같이 해석은 되지만 얘는 뭐야? 올 필요가 없었는데 왔다라는 뜻이고요. 얘는 올 필요가 없어서 안 왔어요. 가정법 생각나지? 가정법에서 뭐 했어? 우쿠슈만 나오고 조동사의 과거는 해피피 쓴다 그랬지. 응, 그 개념이라고 생각을 해주면 좋을 것 같아. 그럼 이거는 올 필요가 없었는데 왔다. 이거는 올 필요 없어서 안 왔다. 걔 왜 안 왔대? 올 필요 없었어요. 이런 식으로 되면 이거고 아 올 필요 없었는데 걔 왔네요. 이런 식으로 되면 되겠습니다. 차이가 있긴 있지. 그치? 그러니까 이거는 이제 나중에 거기까지 가면 오고 이번 시험 범위에서는 다뤄질 부분이 없어. 그래서 간편하게 그냥 봐주시고 이런 차이가 있다라는 거. need가 이렇게 조동사 취급도 할 수 있고 이렇게 일반 동사 취급도 할 수 있고 뜻의 차이가 있을 때도 있다 정도만 봐주시면 되겠어요. 그렇지. And 가 여기서 또 들어가 있는데, a large population은 doesn't just mean 자, not just 들어가 있지. not just 들어가고 이렇게 그냥 and가 들어가잖아. 어두웠어. Not just, but it also thing. Also thing. 이걸 엮어버리면 end 버전은 없어집니다. 나변이 버돌스에서 이 버돌스 부분을 그냥 안쪽으로 마침표를 끝내고 새로운 문장을 쓸 때가 나서 근데 이걸 연결한다 그러면 여기는 end가 아니라 버스로 나와주지. 오케이? 그래서 last population은 이것을 의미할 뿐만 아니라 But it brings 그것은 가족이 되세요. 됐어요? 또? 질문 없어? 최종 마무리할 때는 자수서 자꾸 보지 말고 원문 자꾸 봐야 돼. 원더 컨트롤리는
그러면은 이거 들어가고 문장이 어디서부터 시? 왜냐하면 이렇게. 근데 writing is more 왜냐하면 writing은 이거다. 저는 writing은 전반적으로 과정이 아니다. 그래서 반면에 writing은 그건 반대로 writing is more opinions of discovery 입니다. 그 안에서 우리가 시작해 with the full formed ideas 이걸 가지고 시작합니다. 정말적으로 아니다. 그와는 반대로 writing은 뭐 좀 더욱더 이런 그 의미입니다. 그러니까 요 부분에서만 잡은 거야 그냥. 그러니까 영상 때 이거 어떻게 봐야 되냐면 원더컨쇼는 앞에 거와 반대로잖아. 글 전체로 봤을 때는 그 왜냐하면 글쓰기가 전반적으로 이런 과정이 아니기 때문이다 했지만 이 과정이 뭐냐면 이미 그 과정 속에서 이거잖아. 그러니까 이 과정이 아니다. 근데 얘기가 이렇게 길어지면서 이 과정이 집중이 되잖아. 그러니까 그건 반대로 이 과정과는 반대로 글쓰기는 더욱더 발견의 과정이다. 수단이다. 이렇게 봐. 이해가? 그 이런 것들이 조금 이제 애매한 부분이기도 한데